네, 안녕하세요. 텃밭주인 가수 이란입니다. 재밌습니다. 요거는요, 작은 에어컨 가스통이에요. 초미니. 요번에는 아주 작은 미니 거꾸로 난로, 거꾸로 불을 떼는 것을 한번 만들어 보려고 합니다. 일단 페인트 벗기는 게 이게 일이에요. 이게 한 30분 1시간 걸립니다. 다 벗겼어요. 이런 식으로도 이렇게 갈 수 있습니다. 이렇게 어떻게 만들게요? 그냥 제가 즉흥해서 하는 거라, 예. 이렇게 해서 이렇게 옆으로 이렇게 문 여서 이렇게 눕혀서 만들려고 합니다. 앙카볼트로 다리를 만들겠습니다. 이렇게 4개. 이게 늘 제가 하는 방법 아시죠? 아시는 분들은 다 아실 거예요. 이렇게 풀러가지고 요걸 용접하고 조립용으로 옮겨 다니기 쉽게. 네, 여기 앞에 이제 이렇게 문을 만들 거예요. 근데 이거 철판, 고물상에서 갖고 온 거 무늬 철판, 요거 잘라서 다 이렇게 그라인더 연마해서 깨끗하게 했는데, 이렇게 좀 도톰해야지 작업할 때 예쁩니다. 요거를 앞에다 이렇게 해가지고 이렇게 문을 만들 거예요. 근데 여기다가 문 고리를 만들어야 되겠죠. 이렇게 문 고리는 앙카볼트를 여기다 용접해가지고 이렇게 해서 이렇게 만들겠습니다. 이쪽에다가 전산볼트로 여기 뼈대를 세워서 여기다가 맨날 제가 하는 방식이 있잖아요. 여기다가 볼트를 먼저 용접하고 너트에다가 요 문을 용접해서 이렇게 틀을 만들어서 문 틀을 만들었습니다. 병첩을 이렇게 만들면 이쁘다. 요럴 때 짜릿합니다. 요번에 이제 나무를 좀 길쭉하게, 초미니 난로인데 길쭉하게 뗄 수 있게 이렇게 딱 아주 묵직합니다. 나무 토박을 이렇게 해서 한 30cm짜리 통으로 넣는 거예요. 네, 이런 식으로 틀을 하나 만들었어요. 사각 파이프로. 요거를 여기 위에다 올려놓고 여기다가 작은 주전자 같은 거 올려놓고 이렇게 커피 먹을 수 있는 거, 뭐 그런 거 여기다 용도로 올려놓는 선반으로 짜겠습니다. 이제 이거 문 잠그는 장치 있잖아요. 이거는 요게 개장 잠그는 거 철물점에서 달라 그러면 줍니다. 여기가 착각하고 잠겨요, 자동으로. 요거를 떨어졌다. 요거를 여기다가 지금 가용접으로 한 건데, 개장 용접하는 거거든요. 개장 철문 요거 달라 그러면 줘요, 철물점에서. 요거를 전 여기다 이렇게 해서 용접을 한번 해보겠습니다. 네, 이 문을 만들었고요. 이 문은 자동이에요. 여기 밑에서 이 개장, 이 잠금 장치를 철물점에서 사갖고 여기다가 기존 몸뚱이를 먼저 세운 다음에 그냥 자동으로 딱 치면 자동으로 닫힙니다. 그래서 여기가 틈이 없는 거죠. 여기 위에다가요, 여기 주전자 올려놓고 커피 끓여 먹으면 되고, 여기다가 이게 사각 파이프 요거를 요렇게 타원형으로 잘랐죠. 살짝 타원형으로 자르면 여기다 이렇게 했을 때 딱 붙습니다. 그래서 용접해가지고 여기다 이렇게 세철판 하나 올려서 여기 구멍 뚫어가지고 여기다 뭐 구워 먹기도 하고 뭐 훈제로도 먹고, 하여튼 여기 다양하게, 여기는 커피 먹는데 여기는 고기 구워 먹을 수 있게 만들어 보겠습니다. 네, 어떻게 할 계획이냐면요, 지금 이렇게 사각 파이프에다가 이런 식으로 철판을 잘라서 용접을 했습니다. 그리고 옆에를 구멍을 뚫었어요. 앞에를. 여기다가 이제 숯뚜껑 같은 거 올려가지고 이렇게 가볍게 그냥 가벼운 프라이팬 올려서 요리도 해 먹을 수 있고, 이제 안 쓸 때는 여기 이제 만들 거예요. 아직 안 만들었는데 이렇게 막을 계획입니다. 여기다가 용접해가지고 이렇게 막아놨다가 난로로 쓰다가 그냥 이렇게 막아가지고 여기다 후라이팬 얹어서 그냥 요리해도 되고, 만약에 숯불로 하고 싶다 여기다, 그럼 이걸 뜯어내고 여기다 요리할 수 있고, 요것도 이런 식으로 할 계획이고요. 이거 용접했어요. 용접했고 여기다가 이제 내열유리 이렇게 만들 거예요. 내열유리. 이거 사각 파이프를 잘라서 늘 말씀드리지만 이런 식으로 만들었습니다. 끝과 끝을 잘라서 여기만 용접을 해서 양쪽만 막아주면 돼요. 이렇게 막아주면 브라켓이 나오죠. 그럼 내열유리를 인터넷에서 메세타 거 내열유리 시켜가지고 이렇게 110에 60짜리 이렇게 딱 맞습니다. 이렇게 해서 지금 여기 그려주고, 매직 그려주고, 요 안에 커팅할 거예요. 이렇게 해서 갖다가 딱 장착하면 돼요. 여기는 또 둥그렇게 잘라야지 가서 밀착이 됩니다.
이렇게 됐으면은 이게 바깥의 선이 유리 크기고요. 유리 크기보다 안쪽으로 한 1cm에서 5mm 정도 잘라줘야 돼. 안 그러면 유리가 빠져버립니다. 요거 커팅해서 날렸을 때. 네, 요 상태로 가서 그대로 붙일 거거든요. 그런데 저기 옆에 둥그런 부분에 여기를 살짝 곡선을 줬잖아요. 이렇게 되면 가서 딱 밀착이 됩니다. 이런 식으로 밀착이 됩니다. 이렇게 해서 용접하고 브라켓만 여기다 갖다 끼면 내열 유리를 틀은 끝나는 거예요. 내열 유리를 옆에다 안 달고 좀 위로 올려서 달았습니다. 사람이 앉아서 먹을 때 이렇게 옆으로 이렇게 보면 위를 하늘을 향해 있어야지 이 안에가 잘 보여요. 난로 내부가 이렇게 불을 떼고 있으면 난로 내부가 그냥 보입니다. 이거를 밑으로 달게 되면은 시선이 안 보이니까 위쪽으로 좀 하늘을 향해서 달았는데 너무 예쁘네요. 이거 점점 이거 작품이 돼 가는데요. 이거 난로 회사 사장님들 연락 주십시오. 저하고 손잡고 난로 한번 사업해 보시죠. 연통을 옆에다 붙일 건데요. 이런 둥근색을 이런 가스통 옆에 이런 이렇게 원형에다가 붙일 때는 반드시 여기를 이렇게 살짝 타원형으로 잘라줘야지 가서 뜨는 곳이 없습니다. 이렇게 했을 때 뜹니다. 그냥 하면 떠요. 옆으로 디자인을 예쁘게 한번 해보겠습니다. 이렇게 브라켓을, 요게 수도배관이에요. 이게 천물점 같은데 재료상 감이 있는데 이렇게 껴가지고, 이거는 지금 80mm 거든요. 여기에 만약에 연통이 안 맞으면 여기다가 60mm 껴가지고 여기다가 다시 또 할 수 있고 여러가지 변형을 할 수가 있습니다. 거의 한 80% 정도 이제 뒤에 거꾸로 난로만 끼면, 그것만 용접하면 나머지 이제 연마하고 페인트 칠하면 끝납니다. 제가 연통을 위쪽에다 안 달고 옆에 밑에 쪽에다가 달았는데 연기가 빠질까 걱정할 필요 없는 게요. 이 연기라는 거는요, 여기서 연통을 세워갖고 이게 높게 하잖아요. 그럼 연기는 기류가 있는 쪽으로 빨려 들어갑니다. 그래서 연통을 위쪽으로 놓는 거는 나무가 굉장히 많이 타요. 그래서 열 효율이 안 좋습니다. 근데 이렇게 연통을 좀 약간 옆에 밑에 쪽으로 뺄 경우에는 상당히 열 효율이 좋아서 나무가 타는 거를 조금 절약을 할 수가 있습니다. 뒤쪽에서 이거 사각 파이프를 이렇게 좀 각도를 비스듬하게 날렸고요. 여기다 이렇게 꽂아서 거꾸로 난로, 여기다가 전산 볼트를 잘라 갖고 여기 안쪽으로 용접을 했어요. 요 쇠 깊이보다 조금 더 깊이. 그래서 이렇게 뚜껑을 올려놓으면 뚜껑이 딱 닫힙니다. 이런 식으로. 그래서 평소에는 그냥 여기다 주전자 올려놓고 난로로 사용하고, 연기가 이제 안 나겠죠. 이걸 닫아놓으면은 연기는 이쪽으로 나오겠죠. 그리고 이제 평소에 여기다 이렇게 주전자 올려놓고 쓰다가, 아니면 이제 나중에 숯불이 필요하다 그럼 이 뚜껑을 열고 뭐 돌이라든지 뭐 이런 거 받침대 올려놓고 냄비에 올려놓고 여기다 요리를 해도 됩니다. 뭐 숯불로. 용도는 여러 가지가 되겠죠. 그리고 이제 여기 이쪽에 불 거꾸로 난로, 여기 좀 각도를 좀 많이 각도를 줬어요. 그래서 이제 나무를 넣어놓으면 자동으로 나무가 타들어가게끔 각도를 좀 25도 정도 줬고요. 여기 뚜껑을 닫아 놓을 수 있는 거를 캡을 한번 만들어 보겠습니다. 일단 그려주시고요. 이번에는 완전히 카바를 씌우는 방법을 가르쳐 드릴게요. 제가 카바를 이렇게 옛날에 만들던 방식이 아니라 카바를 완전히 씌우는 방식이에요. 일단은 요 안에를요, 이걸 꺾어야 되니까 여기를 반만 커팅을 합니다. 안쪽 선을 반만 잘라내요. 양쪽으로 4개를 다. 그리고 나서 이렇게 꺾을 거예요. 바깥쪽을 접을 거예요. 그리고 요 모퉁이 요 4개는 잘라서 그라인더로 커팅해서 버리면 됩니다. 자, 철판을 이렇게 잘랐습니다. 그리고 요 가운데 안쪽 선을 다 반을 커팅했어요. 반을 도려냈어요. 그럼 이제 이걸 꺾을 거예요. 꺾을 건데 끄트머리 요거 깍두기는 4개는 다 날려야 됩니다. 요거를 다 잘라버리면 딱 꺾입니다. 이제 이렇게 양쪽 커팅이 날렸죠? 그럼 이제 꺾으면 이게 뚜껑이 딱 덮이는 거예요. 아까 커팅한 데 모서리를 이렇게 꼬부라뜨려 주면 됩니다. 그러면은 문짝 하구가 나와요. 그럼 이렇게 고부러집니다. 이렇게 되는 거예요. 그럼 이제 여기 가장자리 용접 좀 해주고 연마해주고 갖다가 딱 끼면 됩니다. 여기다가 딱 끼면 딱 맞아요. 딱 맞습니다. 딱. 네, 문을 열 수 있는 경첩을 한번 만들어 보겠습니다. 네, 당초 계획이 여기 위에다 주전자 올려놓는 게 계획이었잖아요. 여기다가. 그런데 그냥 여기도 내열유리 여기 틀을 만들겠습니다. 이렇게. 그래서
여기서도 불을 보고 여기서도 불을 볼 수 있게. 그래서 지금 여기 안에 카팅하고 이걸 틀 작업을 하겠습니다. 그럼 이제 앉아서 이쪽에서 보는 사람은 여기서 불을 볼 수 있고, 이쪽이 아닌 사람은 이쪽에서 불을 볼 수가 있죠. 여기 이제 카바에 손잡이 아이 볼트로 용접해가지고 이렇게 만들었습니다. 여기서 찰칵 하죠. 이 면이 있어야 이게 불씨 같은 게 바깥으로 안 나옵니다. 이거는 일산화탄소 가스를 이거를 농막이나 이런 데 실내에다가 설치할 때 이렇게 절곡해서 꺾어 갖고 하면은 일산화탄소가 일체 안 나옵니다. 이거는 100% 이렇게 한번 참고하시기 바라고요. 네일 유리는 여기 커팅을 했어요. 여기다 메세타 네일 유리 여기다가 이렇게 고정해서 뭐 피스를 막든지 용접을 하든지 하면, 이제 거꾸로 난로를 여기다가 나무를 큰 거를 뗄 거잖아요. 여기다가 이런 식으로 통나무를 넣을 겁니다. 예를 들어 이렇게 이게 무거운 나무를 넣게 되면 또 뒤로 처지니까 여기다가 다리 하나 더 세웠습니다. 그래서 이렇게 아무리 앞뒤로, 자, 앞쪽에도 하나 뒤쪽에도 하나 해서 총 다리는 6개를 세워줬습니다. 내열 페인트 칠하기 전에는 좀 뜨겁게 달궈주는 게 훨씬 좋습니다. 그러면은 이게 훨씬 내열 페인트가 잘 붙습니다. 불을 한번 빼보겠습니다. 이게 지금 불타는 소리 들리시죠? 이게 빨려 나가는 소리입니다. 아, 잘 탑니다. 여기서 빨려 나가는 소리, 기류에 의해서 아주 잘 타고 있습니다. 이쪽에서도 보이고, 자, 이쪽에서도 불이 보이고 아주 좋습니다. 거꾸로 난로를 하고 싶으면 열고요. 여기다 이렇게 나무 넣어놓으면 타들어갑니다. 예. 거꾸로 난로 잘 타고 있습니다. 아, 소리 들리시죠? 소리, 이 불소리. 여기 뒤에 거꾸로 난로에서도 보면 아주 화력이 장난이 아니에요. 아, 어마어마합니다. 아, 너무 잘 돼요. 후끈후끈합니다. 지금 너무 따뜻해요. 와, 보이시죠? 저게 지금 연통으로 빨려 나가는 소리예요. 소리. 지금 나는 연기는 이게 이제 페인트 타는 냄새 연기입니다. 이게 나무 타는 연기가 아니고요. 나무는 연기가 1도 안 나요. 페인트, 내열 페인트 바르고 나면 이렇게 연기가 한 30분 동안 계속 나요. 그러니까 이 난로의 장점은 뭐냐면, 뒤쪽에서 앉아있는 사람도 이쪽에서도 불을 떼면서 놀 수 있고요. 앞쪽에서 뗄 수도 있고요. 그 다음에 여기다가도 집어넣을 수 있습니다. 자, 여기 같은 경우는 이렇게 이제 핀셋이나 드라이버 같은 걸로 이렇게 해서 여기다가 이제 그 아궁이 같은 거, 냄비 올려놓을 만한 받침대 같은 거 여기다 올려서 음식 하셔도 돼요. 여기서도 불을 뗄 수 있습니다. 위에서도. 네. 여기서도 나무를 뗄 수 있고, 여기 위에서도 집어넣을 수 있고, 앞에서도 집어넣을 수 있고, 세 군데서 집어넣을 수 있고요. 아주 매력이 있습니다. 여기서는 그냥 이제 뭐 불요리 같은 거 캠핑 갔을 때 불요리에서 드시고 싶으신 분들 같은 경우는 여기에서 해 드시면 되겠죠. 잘 탑니다. 네, 도움이 되셨다면 구독과 좋아요 부탁드리겠습니다. 감사합니다.